네, 반갑습니다. 오늘은 여러분들께서 많이 궁금해하셨던 제가 실제로 매매를 트레이딩을 어떻게 하고 있는지에 대한 모습을 끊지 않고 실시간으로 한번 쭉 보여드리도록 하겠습니다. 일단 전에도 보여드렸던 제 자산인데 지금 소폭 감소를 해 있어요. 비트코인 계속해서 약세 보여주고 있는데 일단은 계속해서 지켜보고 있는 상황입니다. 62억 정도까지 내려왔고요. 비트코인에 대해서도 나중에 따로 한번 영상 제작해 보도록 하겠습니다. 일단 오늘은 펀딩 받은 프랍 20만 불에서 지금 30만 불 정도까지 올려놨고요. 30만 6천 불에서 오늘 트레이딩 시작해 보도록 하겠습니다. 오늘 시장 모니터링은 계속 하고 있었는데 제가 보고 있는 지표들 겹쳐주기를 기다리고 있어요. 지금 SMA 위로 캔들 올라와 줬고요. 지금 기다려주던 캔들이 나왔기 때문에 상승 내 포지션 진입을 하겠습니다. 지금 SMA 위에서 이 앞전에 나왔던 로어 로우스 상회를 하는 캔들이 나오길 기다리고 있었는데 마침 나와줬고요. 자, 보시는 것처럼 스캘핑이기 때문에 굉장히 빠른 시간 안에 3,000불, 4,000불 정도의 수익으로 돌아왔습니다. 지금 캔들이 굉장히 좋기 때문에 추세를 따라서 조금 더 상승할 수도 있겠지만 일단 다른 종목도 한번 봐볼게요. 자, 지금 이쪽에서는 앞선 경우와는 반대로 하락 시그널이 나와주고 있습니다. 자, 하락 이렇게 3번 진입을 했습니다. 스캘핑이기 때문에 굉장히 판단이 빨라야 됩니다. 지금 하락 캔들 이렇게 길어지면서 보시다시피 3번 전부 수익으로 마감을 해줬습니다. 제가 하락으로 수익 보고 나서 바로 상승 나오는 거 보이시죠? 이래서 스캘핑을 할 때 항상 판단하고 결정하는 거 신속하게 해야 된다고 말씀을 드린 겁니다. 자, 이렇게 오늘 약 6,000달러, 하나로 800만 원 정도 수익 내는 모습을 쭉 한번 보여드렸습니다. 이외에도 또 트레이딩에 대해서 궁금하신 점 있으시면 댓글로 남겨주시고요. 저는 오늘 제 하루 목표치인 1만 달러, 약 1,400만 원 정도까지 수익을 마저 채우고 또 조금 쉬었다가 맛있는 거 먹으러 나가 보겠습니다. 감사합니다.